సో మీకు ఈ కాన్సెప్ట్ అయితే అర్థమైంది అని నేను అనుకుంటున్నాను. అర్థం కాకపోతే మళ్ళీ చూసి అర్థమైతే చేసుకోండి. వెరీ వెరీ ఇంపార్టెంట్ టాపిక్ అనమాట ఇది. నెక్స్ట్ మనకు 2Bలో వచ్చేసరికి వస్తాయి ఇవన్నీ మీకు, ఓకేనా. కాకపోతే ఇవన్నీ కనపడవు మీకైతే, ఓకేనా. మీకు అక్కడ స్పీడ్గా చెప్పేసుకుంటూ వెళ్ళిపోతారు. ఇంత థియరీ ఎవరు చెప్పరు మీకు, అర్థమవుతుందా నేను చెప్తున్నాను. చూడండి మీకు కాన్సెప్ట్ అర్థమైంది కదా. ఎప్పుడైనా కానీ ఇక్కడ పి అనే పాయింట్ ఇక్కడ ఒరిజినల్ సిస్టమ్కి తీసుకున్నప్పుడు రెఫరెన్స్గా మనకు ఎక్స్కి వైకి చూసుకున్నట్టయితే ఆ పాయింట్ ఏమవుతుందంటే క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై అయితే అయిపోతుంది అనమాట. మనకు అనుకోవాల్సిన పాయింట్ ఏమవుతుందంటే పి డాష్ స్మాల్ ఎక్స్ స్మాల్ వై అయితే అయిపోతుంది అనమాట. ఇప్పుడు ఇది అర్థమైందా? ఇప్పుడు ఈ పాయింట్ అర్థమయ్యింది మీకు. సో ఇక్కడ మనకు ఎక్స్ అంటే మనకి ఏమో అవుతుందంటే ఎక్స్ ఈజ్ ఈక్వల్ టు క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్కి ఈక్వల్ మనకు స్మాల్ వై ఈక్వల్ టు క్యాపిటల్ వై ప్లస్ కే. క్యాపిటల్ వై అంటే ఇది అనమాట, ఓకేనా. క్యాపిటల్ వై వాల్యూ ఇక్కడ ఉంటుంది, అదేవిధంగా కే వాల్యూ ఎంత ఇక్కడ ఉంటుంది అనమాట. ఇవి రెండు వేసేస్తే మనకు వచ్చేస్తుంది, ఇది వై అనేది వస్తుంది. ఇక్కడ ఎక్స్ కావాలంటే ఏంటి మనకు క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్ అనమాట, ఓకే. క్యాపిటల్ ఎక్స్ ఎంత ఉంటుందంటే ఇక్కడ ఉంటుంది, ఓకేనా. అంటే ఏంటి మనకు ఒరిజినల్ సిస్టంలో పాయింట్ అనమాట ఫస్ట్ది, ఒరిజినల్ సిస్టమ్ సంబంధించిన పాయింట్లో ఫస్ట్ది ఎక్స్, అది క్యాపిటల్ ఎక్స్ అవుతుంది. ఇక్కడ ఎక్స్ వై ఇక్కడ క్యాపిటల్ ఎక్స్ యాక్సిస్ క్యాపిటల్ వై యాక్సిస్ చూసుకుంటే అది మనకు క్యాపిటల్ ఎక్స్ అయితే అయిపోతుంది అనమాట, ఇక్కడ పాయింట్ అవుతుంది కాబట్టి. అర్థమైందా మీకు కాన్సెప్ట్? ఇది అర్థమైతే లైక్ కొట్టండి వెంటనే. ఈ వీడియో కింద లైక్ బటన్ అయితే ప్రెస్ చేయాల్సి ఉంటుంది, మరి నేను చూస్తాను లైక్ కొట్టారో లేదా అనేది, ఓకే. సో ఇప్పుడు మీకు ఈ పాయింట్ అర్థమైందా? ఇకపోతే మనకు ఇంకొకటి చెప్తాను, మీరు గుర్తుపెట్టుకోండి. ఇక్కడ ఎక్స్ స్మాల్ ఎక్స్ స్మాల్ వై అన్నాము, ఇక్కడ మనకు స్మాల్ ఎక్స్ స్మాల్ వై అన్నాము. ఎందుకు మనకు స్మాల్ ఎక్స్ వైఏ తీసుకుంటాము అనేది మీకు క్లారిటీ అయిపోవాలన్నమాట. ఏం లేదు, ఇప్పుడు స్మాల్ ఎక్స్ స్మాల్ వై సంబంధించింది ఏంది అంటే ఈ సిస్టమ్ది. స్మాల్ వై ఉంది, స్మాల్ ఎక్స్ ఉంది, అంటే దీనికి చూసుకున్నప్పుడు స్మాల్ ఎక్స్ స్మాల్ వై అనే పాయింట్ తీసుకుంటున్నాను నేను, ఓకేనా. సో మనకి ఈ సిస్టమ్కి తీసుకున్నప్పుడు క్యాపిటల్ ఎక్స్ యాక్సిస్ క్యాపిటల్ వై యాక్సిస్ తీసుకున్నప్పుడు అదే పాయింట్ నేను క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై తీసుకుంటున్నాను అనమాట, ఓకేనా. సో దీంట్లో ఎంటర్ అయ్యింది కాబట్టి మనకి ఇలా తీసుకుంటున్నాం, ఓకేనా. అర్థమైందా? ఆ విధంగా అనమాట, ఓకేనా. యాక్చువల్గా ఇలా గీయాలి మీరు, ఇలా ఒకటి వస్తుంది, మళ్ళీ ఇలా ఒకటి వస్తుంది, అర్థమవుందా? ఇలా గీసుకోవాలి. యాక్చువల్గా సిస్టమ్ అంటే ఇంతే అని కాదు, ఇలా గీసుకుంటూ చేయాలి మీరు. చూడండి ఇక్కడ మీకైతే ఇప్పుడు మీకు అర్థమైందా ఏంటి ఇది, ఓకే. ఈ పాయింట్ అనేది ఇక్కడ ఎంటర్ అయింది కాబట్టి దీంట్లో క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై అంటాం అనమాట. కనుక్కోవాల్సింది ఏమంటామంటే స్మాల్ ఎక్స్ స్మాల్ వై అనేది ఇది దేనికి వర్తిస్తుందంటే ఇది అనేది దీనికి వర్తిస్తుంది టోటల్గా. మనకి యాక్చువల్గా చెప్పాలంటే దీనికి ప్లస్ అదేవిధంగా మనకి యాక్చువల్గా ఒరిజినల్గా చెప్పాలంటే ఈ సిస్టమ్ ఒరిజినల్ సిస్టమ్కే వర్తిస్తుంది. అర్థమవుతుందా మీకు? దీనికి వర్తిస్తుంది అంటే ఏం లేదు, మనకి ఎప్పుడైనా కానీ మనకు ఒకవేళ ఆరిజిన్ షిఫ్ట్ చేసినా అంటే మనకి ఇలాంటి కోఆర్డినేషన్ ఇంకోటి తీసుకున్నా అక్కడ వచ్చే పాయింట్ దేనికి సంబంధించిందంటే టోటల్గా ఒరిజినల్ సిస్టమ్కి సంబంధించే పాయింటే ఉంటుంది. అర్థమవుతుందా మీకు? అందుకని ఇక్కడ మనకు స్మాల్ ఎక్స్ స్మాల్ వై తీసుకున్నా అంటే ఏంటి దీనికి సంబంధించిండేది అని అర్థం అనమాట, ఓకేనా. ఈ విధంగా మీకు ఈ కాన్సెప్ట్ అర్థమైందా? ఓకేనా. దీనికి సంబంధించి కూడా ఉంటుంది, దీనికి సంబంధించి అని వస్తుంది. యాక్చువల్గా మనం టోటల్గా చూసుకున్నట్టయితే గ్రాఫ్ని ఇలా మనకు తెరిచి ఇలా చూసుకున్నప్పుడు అయితే మనకు ఈ సిస్టమ్కి సంబంధించిండేది అని తెలిసిపోతుంది అనమాట ఇక్కడ. అర్థమైందా? ఒకవేళ మనకు ఆరిజిన్ షిఫ్ట్ చేసినా కూడా ఆ పాయింట్ అనేది ఇది అని తెలిసిపోతుంది, షిఫ్ట్ కానప్పుడు ఇది అన్నప్పుడు, ఓకేనా. మనకు న్యూ సిస్టంలో వచ్చినప్పుడు పాయింట్ అనేది క్యాపిటల్ ఎక్స్ క్యాపిటల్ వైగా అయితే మారిపోతుంది అనమాట, ఒరిజినల్ సిస్టంలో ఉండే పాయింట్ ఇది. మీరు టోటల్గా ఈ కాన్సెప్ట్ అర్థమయ్యింది అంటే ఇంకా నెక్స్ట్ మనకు ఫార్ములే చూసేద్దాం. చూడండి, ట్రాన్స్లేషన్ ఆఫ్ యాక్సిస్. చూడండి ఇక్కడ మనకు షిఫ్టింగ్ ద ఆరిజిన్ టు అనదర్ పాయింట్ హెచ్ కే అని చూడండి. ఇక్కడ మనకు ఒరిజిన్ సిస్టంలో 0,0 అనే ఆరిజిన్ని షిఫ్ట్ చేసినట్టయితే ఒక పాయింట్ కంటే హెచ్ కే అంటే ఇది మనకు ఓడాష్ అనేది షిఫ్ట్ చేసాం. చూడండి, షిఫ్టింగ్ ద ఆరిజిన్ టు పాయింట్ హెచ్ కే వితౌట్ చేంజింగ్ ద డైరెక్షన్ ఆఫ్ ద యాక్సిస్. డైరెక్షన్ వితౌట్ చేంజింగ్ డైరెక్షన్ అంటే ఏంటి, మనకు ఇలాగే యాక్సిస్ తీసుకున్నప్పుడు ఇలాగే తీసుకోవాలన్నమాట. ఆ పాయింట్ దగ్గర కూడా ఆరిజిన్ షిఫ్ట్ చేసినప్పుడు అలాగే తీసుకోవాలి, ఓకేనా. మళ్ళీ దీన్ని ఇలా కదిలించడం, ఇలా రొటేషన్ చేయడం అలాగంటే చేయకూడదు. నేను చెప్పాను కదా, రొటేషన్ అంటే ఇలా రొటేషన్ చేస్తారనమాట.
ఓకేనా, దాని గురించి కాదు ఇక్కడ. అలా మనకు వితౌట్ చేంజింగ్ ఎనీ డైరెక్షన్ అనమాట, డైరెక్షన్ అయితే చేయకూడదు యాక్సెస్ది. ఓకేనా, ఈజ్ కాల్డ్ ట్రాన్స్లేషన్ ఆఫ్ యాక్సెస్. అలాగైతే మనకు ఆరిజిన్ షిఫ్టెడ్ చేసినట్టయితే సమ్ పాయింట్ దగ్గర అక్కడైతే మనకు దాన్ని మనకు ట్రాన్స్లేషన్ ఆఫ్ యాక్సెస్ అని అంటారనమాట. ద ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్స్ ఆర్, అప్పుడు మనకు ట్రాన్స్ఫార్మ్ పాయింట్ కావాలంటే అంటే పీ డాష్ అనమాట, పీ డాష్ ఎక్స్ కామా వై. ఓకేనా, పీ డాష్ ఎక్స్ కామా వై అంటే ఏంటి, మనకు ఏమవుతుంది, క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్ కామా క్యాపిటల్ వై ప్లస్ కే అయిపోతుంది అనమాట. స్మాల్ ఎక్స్ ఈజ్ ఈక్వల్ టు క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్, స్మాల్ వై ఈజ్ ఈక్వల్ టు క్యాపిటల్ వై ప్లస్ కే. ఇది ఏంటిది, స్మాల్ ఎక్స్ స్మాల్ వై ఉన్నాయని చెప్పేసి మరి దీన్ని అనుకునేరు మీరు. చాలా మటుకు అందరూ అలాగే ఎక్స్ప్లెయిన్ చేస్తున్నారు, ఏమో నాకు తెలియడం లేదు. ఇది దీన్ని అనుకునేరు, దీన్ని కాదు, దీన్ని అన్నమాట. అర్థమైందా, న్యూ సిస్టమ్ యొక్క పాయింట్ అది. టోటల్గా చూసుకున్నప్పుడు మనకు ఈ విధంగానే స్మాల్ ఎక్స్ స్మాల్ వై గానే రిప్రజెంట్ చేయాలి ఎప్పుడైనా సరే. అర్థమవుతుందా మీకు అర్థమైంది అది, ఆ పాయింట్ గుర్తుపెట్టుకోవాలి మీరు. ఓకేనా, ఇందులో మనకు ఇక్కడ మనకు ఇక్కడ మనకు చూసినట్టే క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై, క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై కావాలంటే మనకు ఏంటి, మనకు క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై అంటే ఏంటి, మనకు ఈవి పాయింట్ అనమాట. ఈ పాయింట్ అంటే ఏంటి, మనకు న్యూ సిస్టమ్ యొక్క ఒరిజినల్ పాయింట్ ఉండే అది అనమాట క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై అంటే. సో ఆ పాయింట్ కావాలంటే ఏం చేస్తాము, ఈ హెచ్ని ఈ సైడ్ పంపించేయండి. ఇక్కడ కూడా ఇక్కడ మనకు క్యాపిటల్ వై కావాలంటే ఈ కేని ఈ సైడ్ పంపించేయండి. అప్పుడు ఏమవుతుంది, ఓకేనా, క్యాపిటల్ ఎక్స్ ఈజ్ ఈక్వల్ టు స్మాల్ ఎక్స్ మైనస్ హెచ్గా మారిపోతుంది. అదేవిధంగా క్యాపిటల్ వై ఈజ్ ఈక్వల్ టు స్మాల్ వై మైనస్ కేగా అయితే మారిపోతుంది. ఇప్పుడు క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై అనమాట. అంటే ఏంటి, మనకు ఈ పాయింట్ అనమాట. అంటే ఏంటి, మనకు ఒరిజినల్ సిస్టంలో ఉండే మనకి ఇచ్చిండే పాయింట్ అని అర్థం అనమాట. ఓకేనా, ఇది అనమాట. అంటే ఏం లేదు, మనకు న్యూ సిస్టంలో వచ్చేసి క్యాపిటల్ ఎక్స్ క్యాపిటల్ వైగా తీసుకుంటున్నాము. అదేవిధంగా ఒరిజినల్ సిస్టంలో వచ్చేసి స్మాల్ ఎక్స్ స్మాల్ వైగా తీసుకుంటాం అనమాట పాయింట్ అనేది. ఒరిజినల్ సిస్టంలో మనకు చేంజ్ అయ్యే పాయింట్ అంటే పీ డాష్గా తీసుకుంటాం, పీ డాష్ ఎక్స్ వైగా తీసుకుంటాం అనమాట. ఓకేనా, ఎక్స్ అనేసి మనకు క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్, స్మాల్ వై అనేసి మనకు క్యాపిటల్ వై ప్లస్ కే అనమాట. అర్థమైందా, అది మీకు ఈ కాన్సెప్ట్ అర్థమైందా, అది. నెక్స్ట్ వచ్చేసి ఈ విధంగా మనకు దీని ట్రాన్స్లేషన్ ఆఫ్ యాక్సిస్ అని అంటాం అన్నమాట. ఈ పాయింట్స్ వెరీ వెరీ ఇంపార్టెంట్. నెక్స్ట్ వచ్చేసి ద యాక్సిస్ ఆర్ ట్రాన్స్లేటెడ్ టు ది పాయింట్ హెచ్ కే. అంటే ఇప్పుడు చూడండి, ఇప్పుడు ఆరిజిన్ అనేది షిఫ్ట్ చేసాం. ఓకేనా, ఆరిజిన్ షిఫ్టెడ్ అన్నా యాక్సిస్ షిఫ్టెడ్ అన్నా మనకంతా ఒకటే. చూడండి ఇక్కడ ఇప్పుడు మనకు ఆరిజిన్ అనేది ఇప్పుడు హెచ్ కే దగ్గర షిఫ్ట్ చేసినప్పుడు దెన్ ద ఈక్వేషన్ ఎఫ్ ఆఫ్ ఎక్స్ వై ఈజ్ ఈక్వల్ టు 0. ఎఫ్ ఆఫ్ ఎక్స్ y is equal to 0 of a curve is transformed to f of capital X plus h capital Y plus k. ఇక్కడ ఏం లేదు, స్మాల్ ఎక్స్ స్మాల్ వై చోట మనము స్మాల్ ఎక్స్ అంటే ఏంటి, మనకు క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్, స్మాల్ వై అంటే ఏంటి, మనకు క్యాపిటల్ వై ప్లస్ కే. అది మనకు సబ్స్టిట్యూట్ చేస్తాం అనమాట. ఇక్కడ ఏం లేదు, ఫంక్షన్ అనమాట. ఇక్కడ మన ఫంక్షన్ అంటే ఇప్పుడు కర్వ్ అని అర్థం ఇక్కడ మనకు. ఓకే, ఇక్కడ కర్వ్ అని అర్థం అంటే ఏంటి లేదు, ఇప్పుడు ఎఫ్ ఆఫ్ ఎక్స్ వై అనేది ఏంటిది మనకు ఇది వచ్చేసి మనకు ఇది ఒరిజినల్ సిస్టమ్. ఓకేనా, ఒరిజినల్ సిస్టంలో ఉన్న ఇప్పుడు కర్వ్ అనుకుందాం. ఓకేనా, ఈ ఒరిజినల్ సిస్టంలో ఉన్న కర్వ్ ఇది వచ్చేసి మనకు ఈ విధంగా ఉంది. సో ఇది మనం చూసినట్టయితే ఇప్పుడు మనకు ఆరిజిన్ షిఫ్ట్ చేసినట్టయితే ఈ విధంగా వస్తుంది. ఈ విధంగా షిఫ్ట్ చేసినట్టయితే ఇప్పుడు మనకు ఇది న్యూ సిస్టమ్ అయితే అయిపోతుంది. ఈ న్యూ సిస్టంలోకి మనకు ఇదే కర్వే రావాల్సి ఉంటుందన్నమాట, ఇలాగా. ఓకేనా, ఈ కర్వ్ రావాల్సి ఉంటుందన్నమాట. అంటే ఏం లేదు, అప్పుడు ఏమవుతుంది, మనకు ఎఫ్ ఆఫ్ ఏంటి, మనకు క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్ క్యాపిటల్ వై ప్లస్ కే అనమాట. ఏం లేదు, ఎఫ్ ఆఫ్ ఎక్స్ వై అనగా తీసుకుంటున్నాం అనమాట ఇక్కడ. ఓకేనా, ఇది వచ్చేసి మనకు ఎలా తీసుకుంటున్నాము, ఎఫ్ ఆఫ్ క్యాపిటల్ ఎక్స్ క్యాపిటల్ వైగా తీసుకోవాల్సి ఉంటుంది ఇక్కడ న్యూ సిస్టమ్కి సంబంధించి. ఓకేనా, న్యూ సిస్టమ్కి సంబంధించి ఈ విధంగా తీసుకోవాల్సి ఉంటుంది. మళ్ళీ ఒరిజినల్ సిస్టమ్కి సంబంధించి ఎలా తీసుకుంటున్నాము, ఎఫ్ ఆఫ్ స్మాల్ ఎక్స్ స్మాల్ వై కానీ తీసుకుంటాం. ఇక్కడ మనకు అలా అయితే మీరు ఎఫ్ డాష్ అని పిలుచుకోండి. ఓకేనా, ఎఫ్ డాష్ అనేది తీసుకోండి, మీకు క్లారిటీ అయితే వచ్చేస్తుంది. అంతే అనమాట. మీకు అర్థమైందా, ఈ విధంగా అయితే ఉంటుంది. ఇక్కడ మనకు వేరు స్మాల్ ఎక్స్ ఈజ్ ఈక్వల్ టు క్యాపిటల్ ఎక్స్ ప్లస్ హెచ్, స్మాల్ వై ఈజ్ ఈక్వల్ టు క్యాపిటల్ వై ప్లస్ కే. ఈ విధంగా కర్వ్ తీసుకోవచ్చు, సర్కిల్స్ తీసుకోవచ్చు. అర్థమవుతుందా, ఈ విధంగా అయితే ఉంటుంది. ఇంకా ఎలిప్స్, ఇంకా అవన్నీ తీసుకోవచ్చు, హైపర్బోలా. చూసినట్టయితే చూడండి, ఇక్కడ మనకు ఇఫ్ ఎఫ్ ఆఫ్ క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై ఈజ్ ఈక్వల్ టు 0 అనమాట, ఈజ్ ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ ఆఫ్ ఏ కర్వ్. ఓకేనా, ఇది అనేది మనకు ట్రాన్స్ఫార్మ్డ్ అంటే ఏంటి, బదిలీ చేసిండేది అనమాట. ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ ఆఫ్ కర్వ్ అనమాట. అంటే ఇక్కడ మనకు చూసుకున్నట్టయితే ఇది న్యూ సిస్టము, ఇది ఒరిజినల్ సిస్టము, ఇది న్యూ సిస్టమ్.
ఓకేనా. చూడండి ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ అంటే ఏంటి మనకు ఆల్రెడీ ట్రాన్స్ఫార్మ్ అంటే ఇది ఒరిజినల్ సిస్టమ్ యొక్క కర్వ్. అప్పుడు మనకు ఒరిజినల్ సిస్టమ్ యొక్క కర్వ్ కావాలంటే ఏంటి మనకు f(x,y) అది కూడా. కాకపోతే ఏంటి f(x) కావాలంటే ఏంటి మనకు ఇక్కడ మనకు క్యాపిటల్ X అని అర్థం అనమాట. ఓకేనా. f(Y) అని అర్థం అనమాట. అర్థమవుతుందా? ఈ పాయింట్ అర్థం కావడానికంటే మీరు ప్రాబ్లమ్స్ వెళ్తే క్లారిటీగా అర్థమవుతుంది. అంటే X అంటే మనకు x - h, క్యాపిటల్ Y అంటే మనకు y - k అనమాట. అంతే కదా. x - h, y - k అంటే ఇలా మనకు పాయింట్లో చూసుకున్నప్పుడు ఎలాగైతే మనకు ఇక్కడ మనకు క్యాపిటల్ X క్యాపిటల్ Y ఎలాగో ఇక్కడ కూడా మనకు ఇక్కడ మనకు ఇక్కడ మనకు ఏంటి మనకు షిఫ్టెడ్ ఆరిజిన్ అంటే ఏంటి న్యూ సిస్టమ్కి అలా మనకు f క్యాపిటల్ X క్యాపిటల్ Y అనమాట. ఓకేనా. ఇది ఓకేనా. ఒరిజినల్ ఈక్వేషన్ అంటే దాంట్లో మనకు ఇలా పెట్టుకుంటాం అంతే అనమాట, ఏమీ లేదు. ఇది వచ్చేసి మనకు f(x, y) అది అనమాట. అర్థమైందా మీకు? ఇది ఇక్కడ నేను టోటల్గా ఏం చెప్తానంటే ఇప్పుడు ఒక కోఆర్డినేషన్ సిస్టమ్ తీసుకున్నప్పుడు ఇది మనకు ఒరిజినల్ సిస్టము, ఇది మనకు షిఫ్టెడ్ సిస్టమ్ అనుకుందాం. ఓకేనా. షిఫ్టెడ్ ఆరిజిన్ యాక్చువల్గా ఇది మనకు O', ఇది మనకి O అనుకున్నప్పుడు ఈ షిఫ్టెడ్ ఆరిజిన్ అన్న లేకుంటే న్యూ కోఆర్డినేట్ సిస్టమ్ అనమాట. ఓకేనా. సో ఇక్కడ మనకు ఇప్పుడు ఏమంటున్నాడు అంటే చూడండి, ఇప్పుడు ఇఫ్ ద యాక్సెస్ ఆర్ ట్రాన్స్లేటెడ్ టు ద h, దెన్ ద ఈక్వేషన్ ఆఫ్ f(x, y) ఈజ్ ఈక్వల్ టు 0 of a curve is translated to f(X plus h, Y plus k) అని అంటున్నాడు అనమాట. ఇప్పుడు ఇలా ఉన్నప్పుడు మనకు న్యూ సిస్టంలో మనకు ఇక్కడ మనకు న్యూ సిస్టంలో మనకు ఒక కర్వ్ ఉందన్నమాట. అంటే ఇది మనకు ఒరిజినల్ సిస్టంలో కూడా కర్వ్ ఉంది అనుకుందాం. ఇప్పుడు ఇది వచ్చేసి ఒరిజినల్ సిస్టమ్ది, ఇది వచ్చేసి మనకు న్యూ సిస్టమ్ యొక్క కర్వ్ అనమాట. ఇప్పుడు న్యూ సిస్టమ్ యొక్క కర్వ్ని నేను f(X, y) అనుకుంటాం అనమాట. అలా అనుకున్నప్పుడు నాకు ఏమవుతుంది, అప్పుడు మనకు ఇందులో మనకు x అంటే ఏంటి మనకు క్యాపిటల్ X ప్లస్ h, స్మాల్ y అంటే ఏంటి మనకు క్యాపిటల్ Y ప్లస్ k అని అర్థం అనమాట. అంతే. ఓకేనా. అది అనమాట. ఇప్పుడు ఒకవేళ నేను ఇక్కడ చూడండి, ఇఫ్ f(X, Y) ఈజ్ ఈక్వల్ టు 0 ఈజ్ అ ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ ఆఫ్ ఎ కర్వ్ అంటే ఏంటి మనకు ఈజ్ అ ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ ఆఫ్ కర్వ్. ఇప్పుడు f(X, Y) అంటే ఏంటి మనకు ఇది అనమాట కర్వ్. ఓకేనా. ఈ కర్వ్ని నేను f(X, Y) అనమాట. ఓకేనా. f(X, Y) అంటే ఎప్పుడు ఒరిజినల్ సిస్టమ్కి f(X, Y). ఇప్పుడు మనకు న్యూ సిస్టమ్కి చూసుకున్నప్పుడు మనకి ఏమవుతుంది, అది మనకి ఏమవుతుంది ట్రాన్స్ఫార్మ్డ్ అంటే ఇక్కడ ఏంటి మనకంటే అప్పుడు ఏం తీసుకుంటాం f(X, Y)గా తీసుకుంటాం అనమాట. ఓకేనా. సో ఇక్కడ వచ్చేసి మనకు క్యాపిటల్ X అంటే ఏంటి మనకు తెలుసు కదా, క్యాపిటల్ X కావాలంటే ఇందులో నుంచి తెచ్చుకుంటాం. ఓకేనా. ఏంటి మనకు స్మాల్ x మైనస్ h, ఇక్కడ మనకు క్యాపిటల్ Y కావాలంటే y మైనస్ k అనమాట. అంతే. అవి రెండు పెట్టినట్టయితే మనకు అది ఇది మనకు న్యూ సిస్టమ్ల యొక్క కర్వ్ అని అర్థం అనమాట. అది అర్థమైందా? ఇవి రెండు పాయింట్లు అదే మనం డిస్కస్ చేసి ఇక్కడ మనకు కర్వ్ అంటే ఏంటి మనకు కర్వ్స్ అనమాట. ఈ విధంగా వస్తాయి కదా, అవి మనకు కర్వ్స్ అనమాట. ఇక్కడ వచ్చేసరికి మనకు సర్కిల్స్ కూడా తీసుకోవచ్చు. ఓకేనా. సర్కిల్స్, నెక్స్ట్ హైపర్బోలా, అర్థమైందా, ఎలిప్స్ అవన్నీ తీసుకోవచ్చు అనమాట. ఓకేనా. అది